中班。哦，搿搭老小啊。哦，妈，搿搭奶奶蛮好聊天哦。哦，中班，对呀，搿冬天搿冬半年，准备好半年了呐，搿年好暖诶，搿不怕保暖跳。啊，爸，叫半年我娘中了，准备好半年了，搿么不脱鞋。ยาลินดาก็ตัวปนเนี่ยตัวลุงเบี้ยวปัญญาโนในช่วงลิจามาก็ชิมุดดากุเชเชกุปยาปอตุ้มเบอร์กุญยาเปโตเชสุกุตุชิมุสตงกุตุชิไลกุปนเนี่ยลิดอเอ็กก็ยังหงจงโนก็บอกว่าปอกุปนเนี่ยเท่านาบ้ายาแต่ก็ตุชิมุดวะเอ็กก็จะลิตโนเลกัสุหงจงโนจะเบี้ยวปัญญาจงอีจงเอกุยอจ้าป๊อกแค่ก้อยเตียนในยังขอตื่นหน้าตุ้มเบอร์กุญยาเปโตเชสุกูรอชิมุสตงกูเทลิมอชิตโตกูปนเนี่ยได้ด้วยตัวก็ใช้อ่ะตั้งชีกูมาลีเปียจ้าได้กูคือปนเนี่ยตัวขั้นตัวก็กูตัวปนเนี่ยยัยตัวนั่งรอเชิญชัวร้องก็ทีหนูตัวเอาเหลืองก็ร้องอ่ะหมอนั่นนั่นท้องนั่นเลยอ่ะก๋วยเจ้าก็นะจะปนเนี่ยว่ะช่วงนี้ก็หายโอ้ช่วงก็ทีลีก็ตัวเอาเหลืองท้องน้องไม่จมลิ้นจมตูยังก็ชิมุด้วยตัวกูใช้เช็คกูชิปอยาวลิจาก็เดี๋ยวขันเจ้าก็ฮัลโหลชาตาลีน่าตัวพ่อเยอะยายเด็กก็ชิบอ๋อหล่อจูเลียตัวยากตัวสับไปเกลี่ยเต้ากูเสียหล่อยายเลยวันนี้จะลาฮันเต้าก็กูหล่อกูชิบอ๋อลีเทียกูหล่อจังกูรู้นะกูชิบไก่กูจะลีนเต้ากูเสียตัวพ่อเยอะมันใช่ลาสายเด็กก็ไปเต้าเชียเอ็กก็ตัวไปเต้าเชียตัวใช่ก็มันนี่ชอบเต้าเห็นเนาะแล้วจะลีนเต้าก็เสียกูคิดว่าก็เดียยังอ่อนจังเนาะชิจงลีได้รู้เน่งวันนี้ไปเต้าเชียยังอ่อนจังเนาะจะนั่งเพ่ไม่จงลีจงซื้อกูสายเตียก็อิเชตดอกข้างเปรย์ชิตาต้นเทก็ตุปนเนี่ยละจ่ายเอ็นจีก็ดอกขั้นชิ้นหนึ่งเพดอตุปนยืดสาริจัลล์กูจุนเทก็ตุปนเนี่ยกูไม่ได้ดอกข้างเปรย์ต่อเชียวเอ็งก็ชิปปอชิปปอตุปนเนี่ยนะเจกูดอกข้าเลยนะวันนี้เดาจะก็มาเล่นมอวันนี้เดาเนี่ยเปรย์ต่อเชียไอต้นเทก็ตุปนเนี่ยอ่อนจงไอเด็กด้วยกูชิมวันเลยลิงตีว่าจะป้อจะปนเนี่ยว่าตัวเหลืองจงเนาะจะจงก็ที่ลีก็หายมันจงลีจงเสียนั่งเตือจับเป้าน่ะตัวชิมไม่ได้ด้วยเลยน่ะก็สีเหลืองเอ๊ะป่ะวันเรียนไม่ตู้ต้องใช้หนอนก็ไม่ได้ชินกับกูทานะโอ้ทุกพ่อเยื่อกูสั่นลูกก็ไอเดียก็บอกไปทุกพ่อเนี่ยเนี่ยไปต่อเชียรุ่มไปหัวปัญญาตัวเขาเหลืองตรงนั้นนะอ้าบ่ากะลีก่อยยาลีเหนือยาลึงตือมาเที่ยวหงตรงนั้นนะ
lo thế đã tham bộ nó cho hua ba nhiên nó mới chống môn tao giờ li các bộ tao đua giờ thì các tao đua nó chỉ muốn cuộc sai sót của bộ giờ bỏ tụi con về cuộc chỉ tao đua các chị mình nhắc về các chị tốt xí lắm mà để các bộ bỏ à bà giờ thì các chị muốn đua na còn trong nó là lo tính năng là chống sư cũng chỉ bảo liều thế giờ thì các chị muốn đua thì giải thì các mình thiệt là những thiệt chỉ tao liều tụi con về cuối sinh nhật về các chị sư ơi những chị tao nhận đua kể liều giờ thì các chị bảo là chị kể liều không như cuộc sống thì học rung sát thì các vị trí đó không chỉ sợ giờ thì các dòng thiếu một cha lo không chỉ sợ tao liều giờ thì các thứ chúng mình đi đua nà các bảo thì học nó nà nữa chúng mình luôn mong sư giờ thì công các kia đó ổn trong lần học nà lo theo trả tham bảo theo công chúng mình xuôi các thứ bảo thì là thà nà các vị chẳng thiệt tao nữa cháu có cho nó thằng bờ con liều không bờ các bảo thì luôn trong lần nà lo liền lo các anh nhớ về tao xét toa các thứ món này đó nè, có thể chẳng chẳng bỏ nữa nè. Anh chị, dù ổn đi chả tao ổn hôn nòi, chỉ có bao nhiêu liền. Bởi vì thì bao nhiêu trọng không phải rõ lắm nè. Thế chị à, chỉ có bao nhiêu trọng không phải rõ. Lỡ, các chị, nhớ lên đó. Chỉ có bao nhiêu về rồi, bao nhiêu một đồ khỏi tư lần nè. Các chị à, có sạp bao lỡ. Giờ thì có sạp bao của mình lúc kia, xui ở đó có. Các chị, có hai lý coi, nên sẽ tao lấy chả nè. Các chị khai khỏi chân đau cuộc sống. Bác chị à, giờ thì các sở báo chị có ổ tới rộng lòng để hiểu ta tao nè. Cô Khang. Có gì, tao biết tôi là nó. Cũng phân của tế tao là cho lũ ua của hai cháu có lũ nó có tế tao đó của là nó tế tao là má cái gì cụ thật gì na tụi nàng cụ yêu như chưa có cũng phân giờ về đi cha lũ nó tụi có yêu chỉ cụ cha tao tiền có yêu bao nhiêu nó lo cái gì tao có qua là có lòng cụ đuôi già bao nhiêu là cụ đuôi già ta chỉ Oli cha, anh nói cái hà đi cái nọ. Tôi chỉ cần lôi ra tao là cái sao chúng nó ngại lấy bây giờ. Cái gì? Cô thật sự theo. Có phải cái chú ba là lừa tiền? Cái thật sự thế là. Người hiện đại cũng lừa tiền nè. Cũng muốn được cái gì? Như sẽ nhận chữ Oli cha nói nọ, cái chữ yêu cũ, cũng chỉ là hoạt tân nọ. Cũng chỉ là hoạt tân Oli cha cái chữ kia. Cái gì? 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 Cái Cái gì? Cô thật gì à? Vì không có cả. Thật gì à? Cô mình à? Cô Phan! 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 Cô จริงๆแต่เราจะละล่ะวันนี้ Bố thả ưu, bánh nhà ưu, dạ bố yêu dâu hẳn. Cũng phân ta thả ưu ổ lăng, dạ thả cơ, cũng phân chỉ cả yêu cú. Cũng phân thê lý tâm ưu ở bánh nhà là chỉ của chế hẳn, dạ linh giả của thê lý đa, có bánh nhà tôn trời ưu hà lửa nằm trong nó. Của thê lý hà đó tí là lửa, có tí là lửa, ưu có bánh nhà khắc quả đó tí là lửa. Ê tí là lửa cho bánh nhà, cho mùa mơ ra sổ là của thê lý ưu ta cũng phân là ưu của tu sư ồ. Wow, ấy xoay giả nữa dạ linh nó lo. Dạ linh đấy, tí là lửa, bố tâm ưu bánh nhà mơ ra sổ nà. Họ có cụ lo với sự báo giả lý theo bác sĩ à.
เียตอนที่เราเหลือรอกมาเลยมุนเดอที่เราเหลือทาเชที่เราเหลือเขาปตะมุมมาเสือรอไอจ่าทอนเตอปัญญาเดดาคารอก็คนชิตั้งมังแน่ตาเชียเขาก็ชิซัสซาเลียยาเตียที่เราเหลือเจ้ามุลเจปัญญาโยชิมอนุเดดาคารอลิลาอไอจีตาชิมาก็ลินอก็ป่วยจนต้องเตียของพังเหลือดาคารอลูกก็เทเนียโยก็นอมายาเตียกลัวที่ชงเสียวิญญาณจักรลาเตียก็พังเนื้อจูอยู่กูซิซิลีล้อยาลินตายให้ส่งดอกก้องพังเทียป้ายังก็ต้องมีเงาแน่ตาเชียหายเจ้าของในก็เจ้าไม่ชอบตาก้าตอนนี้ตือกุญแจตาก็พังแล้วขักหัวเทียในอยู่กูจ่อนัชเชียมีตู้ฉีนุ่งมาตาตอนี้มีตู้ยันยอเราว่าเช่นเดียวมั่นนู้นเราชิบก็สีเราเจตะกี้ก็สีเราเหรอบ้าตาต่อดีตาต่อมือเจมีตู้ยันยอเราว่าเช่นเดียวตะกี้ก็สีเราเหรอไอ้พ่อหมอมือนั่นนะบ้าต่อมือเองนะมีตู้ตะกี้ก็สีเราเหรอพ่อเจ้าก็เจเจพ่อก็ตาก็หมอนะโอ้ก็ตัวล้อก็ตัวไหนมอหรือได้ชินะโอ้ตัวหมอเทียกับต้นเฉยตัวนั่งน่ะก็ฮาริเกย์ก็ยังขอตัวตัวน่ะเทียก็ต้นเถียงเตือยอริจากูฮาชิตาปอก็ดูลีน่ะโอ้ตัวหมอกูยังเป็นตัวเชฟตัวกูต้นเถียงอีตัวปอนเนี่ยลุงเบลปันเนี่ยหน่อยนี่ตัวเขาหลงตรงนั้นล่ะเอ้ก็ปอปอปอนเนี่ยน่ะโอ้ก็ยังเป็นตัวเชฟตัวล้อตัวนัวเขาไปลุ้นทางนั้นนะลอยล่อก็ยังเฉยชิบปอเลี้ยกูสายเตียก็จะกำมือเจจะซ่อนเถอะล่อจะเข้าจังก้นตู้เที่ยวล่อตัวมัวสลิจล่อต้องจุ่มเฉยต้องดูเสื้อก็ให้ดีก่อนเขายังนั่งตื่นน่ะตัวมัวนี่กูตัวป้อนเหนียวเออล่อนี่ก็ตัวป้อนเหนียวล่อยาเตียนี่ก็ตัวป้อนเหนียวนะก็ต้นเถอะเต้นมาซะเจยิ่งชิบปอเลี้ยยาเตียก็สาวก้นเถอะปอนุเจก็มันเดี๋ยวพ่อตีนจุ่มรอเตี้ยที่เลี้ยงปอเนื้อตัวหมาเยาเตี้ยก็ชิปอละเชื่อเลยจ้าเอ็งจ้าหมดเลยนะอ้าเอ็งเนี่ยฉันดูเท่เจมวยว่าช่างแซ่อโมลินดาน้องลินดาสวยกูจะเฉยตัวปั้นเหี้ยย้อนไปเห็นตาเช็ดตัวนะไอ้ก็อยู่ไอ้จานเถอะพอก็ตุ๊บเนี่ยก็ต้องชิบะหงดงนั่นนี่นะที่กันตัวเราช้าฉันตัวที่ตัวเชื่อขอกลัวอยากแต่เราให้ละนู่นหน่อยปีมันจะเป็นหยาดเตอใช้เปล่าใช้เปล่าไอ้เถอะที่เราเหลือชื่อตัวเลยแน่จะต่อเป็นนั่นแหละที่เราเหลือก็ตาเจ้าปัญญาหมูมันแน่โอ้ที่เราเหลือก็ตัวเหรอจ้าก็ตัวเหรอกระชีที่เหลือช่วงนี้จะเราซื้อเจ้าเหลืออ้วกูก็ป้ากูอ้วนนั่นแหละกระชีให้เจ้าเหลือก็กับกูป้ากันกูเติมมอโอ้เจ็ดตาเหรอที่เราเหลือก็ยังหายใจเลยเหรอก็ยังเจอปัญญามือเราชวนหลายที่เจอเลยป่อคาชีกูยังเจอปัญญาเจ้ามือเราชวนที่เจอละไอ้จันเดอร์คนเนี้ยกูมาลิซายินจ้าตัวรู้ก่อนนะที่เราเหลือไอ้จันนี่เสียสุดเจ๋งก็เดียวช่วยเราก็ว่าตาคุณเจ้าเหลือน่าเสียเจ๋งช่วยดีเหรอว่าก็ชอบนะคาชีใส่เล็กก็ใส่ดีจังเหรอกูยอ
ไม่ได้ยาดูกันนะที่เฮียมุกก็เชื่อกูทะเลตอนเนี้ยที่เราลือการเรียนเรามาชิวเลยจ้าขอน้อยอีกคนเมย์ได้เชื่อตัวก็สอนยาลินเตอร์ก็ตื่นก็อยู่ตัวก้ามีอะไรก็เชื่อมาที่เราลือเจ้าอยู่รอที่เดียวเราเชื่อที่เรากูยังมึงก็คนเดียวกูเชื่อไม่ไปต้องเชื่อเราใครชี้ไก่ลิกาเซ่อยู่ยานุเตกมาก็มาลิมัวที่เราลือเชื่อสักกี่เจนักกี่ซอใครชี้ชิลินเตอร์กูรอหลินนันโตเชียยักกมุลเชื่อกูชิคุซากมวยก็มาลิมัวนะอุลินเตอร์ที่เราลือโอ้ก็ชาตาเสียก็ตะปักวานะจูริจาไม่เมซ่า快去掉！一起干奶奶，把钱拿了。哎，我知道。那么，你说我们要来哪？去哪里看？我知道。去哪里搞搞搞搞搞？啊！啊，春芽芽来开了哦，红中落里落，小表妹就跟娘好得了，跟娘跟娘好得了。拉到了，这个木塞倒塞，我们得跑去了那些大楼不接。阿姨，这三个女的别来，他们干嘛要打扮成这样呢？这些三个女的别来，为啥？别胡说八道，喏。哦，阿姨，这是啥啥？ไปตัวมันก็เชียก็เชียที่นั่นเด้อคือหลังไม่หรออาชิมอนาชิมาจับมันเชียอยู่เชียด้านโลกุลิจานาเนี่ยเล่าว่าตุนตาเจ้าก็พังละชาก็เชียตุนตาเจ้าตัวกว่าเจ้าก็หลงมาว่าตุนตาเจ้าตัวก็เห็นได้หรออ๋อหลงมาก้มพังอาจีเด็กก็รออาจีปัญญาแน่ก็พังกูชิบอกปัญญาอาจีก็ชิตาเลยด่านะปัญญาตัวต้นเด็กก็เอาเลยด่านตรงนั้นแน่ปัญญาหมดตัวละก็พังตัวนี้ด่านรอกูนี่ชิบอกปัญญาหมดตรงนั้นอาจีก็พังเตี้ยนั่นด่าปัญญาไปเอาหัวลูกแกไม่ตัวเราปัสสาวะตัวจีปัญญาปัญญาเจริญเรื่องมันละเสืออาจีก็อย่าเตี้ยละก็พังไม่ให้เตี้ยเสือที่เราก็พังเดี๋ยวอุ้ยตาทักกันเลย
panya to ku tun chi pokolo gondo le mo le lo ku phang sa ko ha ku ni sa sa ha kia panya ru o ta che pe no panya ju ke la mo le che ha ku phang chi sa ko la ku phang ko le mo le che na ku yo ta ka mu che ha ku phang ya ta ko ni chi ka yo ku ha sa na ke ku ni sa ta ka si